พี่น้อง ปิงลี่อ้ายของเต้ายองออกมาโพสต์เคลียร์ดราม่าเมื่อคืนนี้ หลังจากเกิดดราม่าจากโพสต์ของตัวเองเป็นโพสต์เริ่มต้น พอแต่ปิงลี่โพสต์ปุ๊บ พ่อเอ๊ะก็มาโพสต์ต่อ เต้ายองก็มาโพสต์ต่อ ก็เลยเกิดเป็นประเด็นดราม่า เฮ็ดให้สังคมวิพากษ์วิจารณ์กันต่างๆ นานา พี่น้องเอ๋ย ปิงลี่ก็เลยออกมาโพสต์เคลียร์ดราม่ากลางดึกเมื่อคืนนี้ บอกว่าเลือดมันก็ยังคือเลือดอยู่เสมอ หมายความว่าความเป็นพี่น้องก็ยังอยู่ ถ้าผมบอกว่าเลือดมันข้นกว่าน้ำ นั่นละจั่งมาดราม่าที่ผม เป็นหยังจั่งลากพ่อเขามาเกี่ยวข้องด้วยครับ พ่อเขามีวุฒิภาวะมาก พ่อเขาเป็นผู้ใหญ่แล้ว แล้วเขาก็บ่เกี่ยวข้องกับเรื่องนี้ ครอบครัวของผมก็คือครอบครัว กรุณาเข้าใจหัวใจของผมคนนี้ด้วยครับ ว่าซั่นว่า ผมว่าเลือด มันหมายถึงว่าเลือดในครอบครัวผมน่ะ ผมบ่ได้ว่าเลือดเข้มข้นกว่าน้ำ คันว่าเลือดข้นกว่าน้ำน่ะ จั่งมาดราม่าผม พะนะว่านั่นน่ะ เพราะว่ามันประโยคที่มันเป็นปัญหาสำหรับเฮ็ดให้คนดราม่า ปิงลี่เว้าประโยคโพสต์แรกโพสต์ว่าจั่งซี้ เลือดก็ยังเป็นเลือดอยู่เสมอ คึดฮอดเสมอ แววตาเอ็นตาบ่เคยเปลี่ยน จะรอวันนั้นที่วันที่อยู่พร้อมหน้าพร้อมตา พะนะว่า จะรอวันนั้นวันที่อยู่พร้อมหน้าพร้อมตา เลือดก็คือเลือด คนก็เลยว่ามันโพสต์อย่างนี้มันหมายความว่าพ่อไปกีดกันเขาหรือเปล่า กีดกันไม่ให้เต้ายองกลับมาอยู่กับครอบครัวหรือเปล่า ว่าปิงลี่โพสต์จั่งซี้นะ มันเฮ็ดให้คนเข้าใจผิด ว่าซั่นว่านั่นน่ะ เข้าใจเต้ายองผิด เข้าใจพ่อเอ๊ะผิด จนว่าพ่อเอ๊ะนั่นได้มาโพสต์เกี่ยวกับหมูเจ็ดโตกำลังกินใบตองอยู่ แล้วก็บอกว่าใกล้ฮอดเวลาสิปล่อยกลับคืนสู่ธรรมชาติแล้ว แฟนๆ ก็มาแปลความหมายว่าสิปล่อยหมูยองนี่กลับสู่ธรรมชาติ เต้ายองกลับสู่ธรรมชาติ เนื่องจากโพสต์ของปิงลี่บ่ คนก็ไปถามเต้ายองซั่นตั๊วเนาะ ว่ามันเกิดอีหยังขึ้น เต้ายองก็ว่า โอ้ย ผมน่ะบ่แม่นคนโพสต์ คือบ่ไปถามคนเขาโพสต์พุ้น ผมบ่รู้ว่าจุดประสงค์ในการโพสต์เขาแม่นอีหยัง ผมอยู่ซื่อๆ เป็นหยังผมจั่งกลายเป็นคนผิด ผมจั่งถูกด่า ผมบ่ได้เฮ็ดอีหยังเลย เป็นหยังจะมาลง คือผมอยากถาม คือบ่ไปถามคนโพสต์พุ้น พะนะว่านั่นน่ะ คนโพสต์ก็เลยออกมาชี้แจง นี่แหละ ลาวก็เลยออกมาชี้แจงว่า เลือดมันก็ยังคือเลือดอยู่เสมอ มันหมายความว่าความเป็นพี่เป็นน้อง ผมบ่ได้เว้าว่าเลือดเข้มข้นกว่าน้ำ คันเลือดข้นกว่าน้ำจั่งมาดราม่าผม แต่ทั้งนี้ทั้งนั้นเนาะ หลายคนก็เข้าใจว่า ก็เข้าใจไปให้กำลังใจนั่นล่ะ บ่มีผู้ใดเข้าใจเรื่องของครอบครัวส่ำคนในครอบครัวหรอก ซั่นว่าน่ะ แต่หลายคนก็ยังไปกระหน่ำอยู่ว่าบ่สมควรโพสต์ สิโพสต์อีหยังควรคิดดีๆ ผลเสียมันเกิดขึ้นกับน้อง โพสต์จั่งซั้นมันคือกับว่าเพิ่นเอาน้องเฮาไปกีดกัน บ่ให้น้องมาอยู่กับเฮา เหมือนกับว่ากีดกัน และจะรอวันนั้นวันที่ครอบครัวอยู่พร้อมหน้าพร้อมตา เหมือนกับว่ามันได้พลัดพรากจากกัน หลายคนเขาก็ไปวิพากษ์วิจารณ์กันนะ มาเหมือนกับว่าคุณพ่อนี่มาพรากพี่พรากน้อง พรากเต้ายองออกจากครอบครัวเขาไหม โพสต์ในลักษณะนี้ว่าซั่นว่า หลายคนวิจารณ์ไปพี่น้อง แต่หลายคนก็ให้กำลังใจ ก็อยากให้ทุกสิ่งทุกอย่างจบลงด้วยดีก็แล้วกันเนาะ สำหรับพ่อเอ๊ะก็ยังไม่มีเคลื่อนไหวต่อ เต้ายองก็ยังไม่มีเคลื่อนไหวต่อ พี่น้องเอ๋ย เราก็มารอติดตามตอนต่อไป ระเบียบวาทะศิลป์นี่เขาดังมาจากผลงานดิ ดังมาจากการแสดง ไม่ใช่วงที่ดังมาจากดราม่า พี่น้องเอ๋ย ศิลปินเพิ่นคับแก้วสู่ผู้สู่คน ศิลปินหลายคนดังจากระเบียบออกไปตั้งวงดังๆ หลายผู้หลายคน บอย ศิริชัย นก พงศกร แม่น จักรพันธ์ บูต จักรพันธ์ ลำเพลิน โอ้ย แต้ว สุกัญญา ก็กำลังสิออกไป หลายผู้หลายคน เขาว่าศิลปินเพิ่นดังด้วยผลงาน ไม่ได้ดังด้วยดราม่า แต่ว่ารู้สึกว่าปีนี้เกิดดราม่าแล้วสองเรื่องเนาะ เรื่องนี้ละ เรื่องนี้ เรื่องล่าสุด เรื่องเต้ายอง ก่อนหน้านี้แม่นเรื่องคู่จิ้น ท็อป นรากร กับคุณหมอบีบี พี่น้องเอ๋ย ก็ขอให้ผ่านเรื่องดราม่าทั้งหลายไปได้ด้วยดี กลับมาฮุ่งเฮืองเหลียงเหลี่ยม เพื่อผลงานอันที่เป็นประจักษ์ประทับใจ โชว์ผลงาน สำหรับคลิปนี้ สวัสดีครับ สวัสดีครับ